ญาติพี่น้องลูกเต้าหลานเหลนอยู่ใกล้อยู่ไกล จักว่าญาติพี่น้องรุ่นก่อนๆ พ่อแม่ปู่ย่าตายายพุ้นแหม มาอยู่นี่เด้ จักว่าได้ไปบ่ได้ไปเด้ จักมีผู้เฮ็ดบุญให้จักเทื่อบ่ บ่ได้เฮ็ดอยู่บ้านก็อยู่นี่ก็ไปยากเด้ คันถูกมรดกมาใหญ่ดอกไปไสบ่ได้เด้ คันบ่ได้ตกหม้อใหญ่ก็ไปไสไปหั้นไปนี่ได้ แสวงหานำพี่นำน้องลูกหลานได้อยู่ คันตกหม้อใหญ่ต้องมาหาถึงสถานที่ถึงตัว การอุทิศตรวจน้ำใจ ตรวจระลึกให้ทางจิตทางใจให้ระลึกถึงผู้ใด พ่อแม่พี่น้องรุ่นก่อนๆ ที่เอามาถมไว้นี่เด้ มาฝังไว้นี่ มาถมไว้นี่เด้ มันบ่คือของต่างประเทศเขาเจ้าซื่อๆ อันต่างประเทศคือของเขาเจ้านี่ โอ้ย บ่มีแนวมาเข้ามายองเล่นแล้ว เขาเจ้าบ่ได้ถมคือทางพระพุทธศาสนาเด้ พวกศาสนาอื่นๆ มีแต่เฮ็ดบ้าน เฮ็ดอีหยัง เฮ็ดเป็นเมรุเป็นอีหยังไว้ เป็นศาลเจ้าติ ศาลพระภูมิติ คือหนทางเข้าวัดจันทบุรีแหม ถิ่มไว้จั่งซั้นก็ที่ดินน่ะบ่ได้น้อยดอกเปียงอ่ะ อันนี้มันก็ได้ประโยชน์จนว่าสร้างอำเภอใส่ได้พุ้นตั๊วนี่ สร้างโรงพยาบาลใหญ่ สร้างน้ำ สร้างอิหยังขึ้นมา โอ้ย ก็เป็นป่าสำคัญเนี่ย แต่หลายหมู่บ้านก็นี่อยู่ นี่โยมบ่มาหลาย มีแต่บ้านกอโลลอ ศรีสมเด็จก็มาตำบ่ หนองแดงมาฮอดพี้วัตกรน่ะ ฮะ มาครับ มาครับ หนองแดงมาถมพี้บ่ ผมก็มาดีครับ มันมีน้องโกโคคา เล่าล่อ บ้านกอ ป้ากรุงศรีสมเด็จครับ สองห้องครับ บริการอยู่นี่ครับ บ้านเนี่ย ครับผม หนองแดงไปไส ป่านกยูง ป่านกยูงครับ ทางบ้านหนองแวง ครับผม โอ้ ไปทางพุ้น ตะกี้ไม่ออกไปทางพุ้นแล้ว หามไปทางพุ้นละ ป่านกยูงพุ้น บ้านหัวหนองอ่ะ เพียงบ่มานี่พุ้น เวลาไปบิณฑบาตก็ควมไปนี่แล้ว หลวงปู่เที่ยวเทศน์ ผู้ใดขี้ย้านก็มากลางคืนเด้ มานั่งกลางคืนเนี่ย พอแสงเนี่ย พอผู้เฒ่าแน่มาพานั่งภาวนา ตะกี้วันก็ผู้เฒ่าบวชหลาย หลวงปู่จันทบาล หลวงปู่นั่น หลวงปู่นี่ นี่ก็อยากพาเฮ็ดนี่ล่ะ พอดีได้เหตุ ทางผู้กำกับเพิ่นอยากให้พาบิณฑบาตฉลองถนน ก็ได้ฉลองอุทิศส่วนบุญส่วนกุศลให้พวกอยู่ในนี่นำอีกกันตั๊ว ก็ได้ประโยชน์หลายกว่าถนน บ่เป็นหยังนี่เฮ็ดแล้ว เราได้มีแต่เที่ยวทันที ที่สำคัญที่สุดคือผู้ยังอยู่ในนี่แหล้ว เฮ็ดเพื่อไว้เด้ หาเที่ยเพิ่นยัง คันเพิ่นไปแล้วก็บ่ต้องมีปัญหาเด้ ว่าเรื่องของจิตวิญญาณนี่มันละเอียด เพิ่นวางไว้แล้วหลักธรรม ปุญญานิปรโลกัสมิง ไปสู่โลกหน้า โลกหน้าก็ด้วยบุญซั่นเด้ อันบ่มีบุญก็สิบาป ปรโลกัสมิงก็เด้ บาปสิไปเกิดบ่ได้เด้ คันบาปอะ ต้องใช้กรรมหลายภพหลายชาติซะก่อน อันบาป บาป รู้จักคำว่าบาปบ่ มีบาปกับบุญอยู่ในใจของเฮา คันใจมีบุญแล้วก็บาปก็บ่มี บาปคือหยังล่ะ เคยเตือน เคยบอก รักโลภ บุญคือหยังล่ะ คือลมเข้าลมออกแหม อันเห็นลมก็เห็นบุญ เห็นใจ เห็นพระพุทธเจ้า เห็นบุญ เห็นใจ เห็นพระพุทธเจ้า นั่นล่ะ พระพุทธเจ้าอยู่นำใจทุกคน ทุกคนมีใจตั๊ว นั่น ที่ว่าบ่มี บ่แม่นพระพุทธเจ้าจั่งใด ใจ คันใจบ่มีรักกับโลภ ใจก็เป็นใจบุญ มันมีความหมายสัญลักษณ์ไว้จั่งซั่นอยู่ ของพระพุทธเจ้า ที่นี่ก็ใจก็ คันว่าใจตายบ่เป็นเด้บัด คันใจเป็นบาปก็ฝังอยู่ในนี่ซั่นนี่บัด เพราะว่าใจคือผู้รู้แหม รู้ว่ามันเป็นบาปก็ไปบ่ได้ ก็รู้ว่ามันเป็นบุญก็บ่มีแนวข้องจิตข้องใจเด้ นั่นเด้เขาว่าใจตายบ่เป็นน่ะ จั่งได้อดอยู่ อดอยู่ให้ออกตนญาติโยมญาติพี่น้อง ได้ตักได้เตือนญาติพี่น้อง ออกตนญาติโยมให้ฮู้จักว่าใจตายบ่เป็น นะ คันเป็นบาปมันจะ ใจก็ไปติดอยู่กับบาปนั่นตั๊ว ไปเกิดยาก เพิ่นหลักเหตุผลของพุทธเจ้าก็วางไว้หมดแล้ว บ่มีศีลธรรม เกิดมาพบพระพุทธศาสนา บ่มีหลักพระพุทธศาสนาอยู่ในใจก็อบายภูมิทั้งสี่เป็นที่หวังได้ เป็นที่หวังไปที่อบายภูมิคือเปรตหนึ่ง อสุรกายหนึ่ง สัตว์เดรัจฉานหนึ่ง คนหนึ่ง นี่ที่เข้าใจง่ายเห็นง่าย สัตว์เดรัจฉานกับคน คนทุกข์คนยาก คนพิกลพิการ คนคือกัน แต่บ่คือกันแน่ จั่งก็เป็นตาย้านนั่นแหล้ว คันผู้มีสติปัญญา เป็นตาย้านบ่ได้ไปเกิดแหม แต่ฟ้าวถือศีลถือธรรมยังมีชีวิตอยู่ ตามที่เกิดมาทุกดวง ตามใจทุกดวงก็เกิดมา ติฏโฐ มนุสสะปฏิลาโภ การได้เกิดเป็นมนุษย์เป็นลาภอันประเสริฐ ติฏฐัง พุทธสมุปปาดัง การได้เกิดมาพบพระพุทธศาสนา ก็เป็นลาภอันประเสริฐอีกครับ นะ มาพบคำสอนของพระเจ้าก็เป็นลาภตั๊ว ได้ปฏิบัติอีกซ้ำ ได้ฟังแล้วก็ได้ปฏิบัติ ได้เฮ็ดได้ทำ นำพาเฮ็ด วันศีลวันพระวันธรรมดาวันอิหยังมื้อนั้นก็เฮ็ดอยู่ มื้อนี้ก็เป็นวันพระซ้ำติ ครับผม หลวงปู่ให้ศีลแปดเด้ หลวงปู่อธิษฐานจิตใจแล้ว ถึงวันศีลวันพระสิบ่ให้ศีลห้าโยม เพราะศีลห้าเป็นศีลประจำธรรมดา วันธรรมดานะ อันเว้นศีลแปดก็ให้ได้ฮู้จักนะ ถึงตัวพวกญาติพวกโยม อดเอา อันผู้มีความเพียร มันบ่รักษายากปานใดดอก คันเฮาเชื่อมั่น คันบ่เชื่อมั่นก็รักษายากกันแหล้ว บ่เป็นจักหน่อยตะเว็นสิแดดบ่ ว่าได้เวลาแล้วบ่ ฮะ ไหว้พระรับศีลสิสวด นั่นตั๊ว มาติกาตั๊ว มีว่า มีไมค์อยู่ทางล่างอยู่ ครับพี่ เอา คือบ่ดังหรอก มีหน้าเป็นก้อนกัน บ่ดังเลย ดังที่ปาก เอา พวกเฮาเตรียมกราบพร้อมกันเด้อ กราบ อิมินา สกกาเรนะ ตัง พุทธัง อภิปูชยามะ อิมินา สกกาเรนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สกกาเรนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มายัง ภันเต ติสะระเณนะ สะหะ อัฏฐังคะ สะมะนาคะตัง อุโบสะถัง ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐังคะสะมะนาคะตัง อุโบสะถัง ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ อั อัฏฐังคะสะมะนาคะตัง อุโบสถัง ยาจามะ สาราเทศน์นั่นนะ มีไอ้มาติกา พรหมา ภุมมา จะ โลกาธิปะติ สะหัมปะติ กะตัญชะลี อันธีวะรัง อะยาจะถะ สันติ ตะสันตะ ปะรัชชะปะชาติกา เตเสสุ ธัมมัง อะนุกัมปิมัง ปะชัง ตั้งใจรับศีล นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธังสะระณังคัจฉามิ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ติสะระณะคะมะนังนิฏฐิตัง อามะภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ วิกาลโภชนา เวระมะณี สิกขาปะทัง สะมาทิยามิ วิกาลโภชนา เวระมะณี สิกขาปะทัง สะมาทิยามิ นะเจยิตวา ลิขิตวิภุกะทัสสะนะ มะลาคันธะวิเลปะนะธาระนะ มัณฑะนะวิภูสะนะทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ นะเจยิตวา ลิขิตวิภุกะทัสสะนะ มะลาคันธะวิเลปะนะธาระนะ มัณฑะนะวิภูสะนะทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะ มหาสยนะ เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะ มหาสยนะ เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมัง อัฏฐังคะสัมมนาคะตัง พุทธปัญญาตัง อุโปสถัง อิมันจะ รัตติง อิมันจะ ทิวะสัง สัมมาเทวะ อะภิรักขิตุง สะมาทิยามิ พวกข้าพเจ้าขอสมาทานเอาองค์อัฐศีล อันประกอบไปด้วยองค์แปดประการ ที่สมาทานไว้ดีแล้ว เพื่อจะรักษาไว้ ไม่ให้ขาด ไม่ให้ทำลาย ในวันหนึ่งกับคืนหนึ่ง ณ เวลาวันนี้ ขอบุญกุศลส่วนนี้ จงเป็นปัจจัยให้พวกข้าพเจ้าได้ลุแจ้งซึ่งมรรคผลนิพพาน ในปัจจุบันในชาตินี้เทอญ อิมานิ อัฏฐะ สิกขาปะทานิ อัจเฉกัง รัตติง ชีวัง อุโปสถะ สีลวาเสนะ สาธุกัง กัตวา อัปปมาเทนะ รักขิตัพพานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 อนุโมทามิ อันดับต่อไปพระเจ้าพระสงฆ์จะสวดมาติกา เพื่อโปรดพวกจิตวิญญาณที่ยังเวียนว่ายตายเกิดอยู่ในโลกในสงสารในแผ่นดินอันนี้ ว่าไม่ได้ฟังแต่เฮาเด้ คำว่ามาติกาบังสุกุลนี่แปลว่าอุทิศส่วนบุญกุศล ให้พวกจิตวิญญาณได้รับทราบ ให้ตั้งอกตั้งใจฟัง พวกญาติพวกโยม ตลอดทั้งจิตวิญญาณอยู่ในแผ่นดินบ่อนใดบ่ทันได้ไปเกิดดีเกิดสุขก็ตั้งใจฟังเอา ธัมมะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุสลาธัมมา อกุสลาธัมมา อัพพยากตาธัมมา สุขายะ เวทนายะ สัมปยุตตาธัมมา ทุกขายะ เวทนายะ สัมปยุตตาธัมมา ทุกขามาสุขายะ เวทนายะ สัมปยุตตาธัมมา วิปากาธัมมา วิปากาธัมมะธัมมา เนวะวิปากานาวิปากาธัมมะธัมมา อุปาทินนุปาทานิยาธัมมา อนุปาทินนุปาทานิยาธัมมา อนุปาทินนานุปาทานิยาธัมมา สังกิริตาสังกิเลสิกาธัมมา อสังกิริตาสังกิเลสิกาธัมมา อสังกิริตาสังกิเลสิกาธัมมา สวิตักกะสวิจาราธัมมา อวิตักกะวิจารามัตตาธัมมา อวิตักกะวิจาราธัมมา ปีติสหคตาธัมมา สุขสหคตาธัมมา อุเบกขาสหคตาธัมมา ทัสสะเนนะปะหาตัพพาธัมมา ภาวะนายะปะหาตัพพาธัมมา เนวะทัสสะ เนนะภาวะนายะปะหาตัพพาธัมมา ทัสสะเนนะปะหาตัพพาเหตุกาธัมมา ภาวะนายะปะหาตัพพาเหตุกาธัมมา ทัสสะเนนะภาวะนายะปะหาตัพพาเหตุกาธัมมา ปัจจยคามิโน ธัมมา อปัจจยคามิโนธัมมา เนวปัจจยคามิโน นาปัจจยคามิโนธัมมา เสกขาธัมมา อเสกขาธัมมา เนวะเสกขา นาเสกขาธัมมา ปริตตาธัมมา มหคตาธัมมา อัปปมาณาธัมมา ปริตตารัมมณาธัมมา มหคตารัมมณาธัมมา อัปปมาณารัมมณาธัมมา ขีณาธัมมา มัชฌิมาธัมมา ปณีตาธัมมา มิจฉาปริยตาธัม ธัมมา สัมมาทา นิยตาธัมมา อนิยตาธัมมา มัคคารัมมณาธัมมา มัคคเหตุกาธัมมา มัคคาธิปติโนธัมมา อุปปันนาธัมมา อนุปปันนาธัมมา อุปาทิโนธัมมา อตีตาธัมมา อนาคตาธัมมา ปัจจุปปันนาธัมมา อตีตารัมมณาธัมมา อนาคตารัมมณาธัมมา ปัจจุปปันนารัมมณาธัมมา อัจจตตาธัมมา มหิทธาธัมมา อัจจตตามหิทธาธัมมา อัจจตตารัมมณาธัมมา มหิทธารัมมณาธัมมา อัจจตตามหิทธารัมมณาธัมมา สนิทัสสนาสัพปฏิฆาธัมมา อนิทัสสนาสัพปฏิฆาธัมมา อนิทัสสนาปฏิฆาธัมมา เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย อานันตรปัจจโย สมานันตรปัจจโย สหชาตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย อุปนิสสยปัจจโย ปุเรชาตปัจจโย ปัจฉาชาตปัจจโย อาเสวนปัจจโย กัมมปัจจโย วิปากปัจจโย อาหารปัจจโย อินทริยปัจจโย ฌานปัจจโย มัคคปัจจโย สัมปยุตตปัจจโย วิปปยุตตปัจจโย อัตถิปัจจโย นัตถิปัจจโย วิคตปัจจโย อวิคตปัจจโย อนิจจา วะตะ สังขารา อุปปาทวายะธัมมิโน อุปปาทิตวา นิรุชฌันติ เตสัง วุปปะสะโม สุโข สัพเพ สัตตา มะรันติ จา มะริงสุ จา ปะริสสะเร ตะเทวะหัง มะริสสามิ นัตถิ เม เอตะ สังสะโย สักบังสกุลเนี่ยแปลว่าของทานเด้อ เอาบุญซะก่อนบัดนี้ เอาบุญอุทิศให้ซะก่อน ให้เฮามีบุญซะก่อน ก่อนสิอุทิศให้ หลวงปู่มาพาทำบุญ สวดทุกสิ่งทุกอย่าง สวดจบไปหมดแล้ว ของทาน ซักก็ซักไปแล้ว บัดนี้ยังแต่บุญนี่ จั่งค่อยอุทิศส่วนกุศลที่เฮาได้ปฏิบัติครั้งนี้ไปให้จิตวิญญาณทั้งหลายทั้งปวงที่ยังอยู่ในขี้ดินก็ดี เวียนว่ายตายเกิดอยู่โลกสงสารบ่อนใดก็ดี ตั้งอกตั้งใจทำบุญซะก่อน จั่งอุทิศให้ ยกมือขึ้นใส่หัวเด้อ นั่งตัวตรงๆ วางมือซ้ายบนตัก มือขวาทับมือซ้าย ปิดหูซ้ายขวา ปิดตาสองข้าง ปิดปากเสียบ้าง แล้วนั่งทำบุญ นั่งดูบุญ บุญอยู่ที่ไหน บุญอยู่ที่ลมเข้าลมออก ตามคำโบราณ สวรรค์ในอก นรกในใจ เบิ่งสวรรค์กับเบิ่งบุญนั่นนะ ลมเข้าลมออกชัดๆ เฮ็ดหน่อยบ่เป็นหยัง ขอให้เฮ็ด ขอให้มี ทำหน่อยบ่เป็นหยัง ทำบุญ เฮามีบุญแล้ว เฮาก็อุทิศให้ผู้อื่นได้ คันเฮาบ่มีบุญ บ่ทำบุญซะก่อน เฮาสิอุทิศหยัง โดยเฉพาะบุญนี่ เป็นของละเอียด นั่น ยากที่สามัญชนคนธรรมดาสิฮู้ได้ ละเอียดที่แค่ลมหายใจเข้าออกก็บ่อยากว่า ก็บ่อยากทำเด้ บางกูบางคนบ่อยากว่า บ่อยากทำ หลวงปู่จึงย้ำไว้ ก่อนหลับก่อนนอน ขอให้เฮ็ดแด่จัก 1 นาที จะจะนอนถิ่มอยู่ซื่อๆ หลาย นอน ก่อนนอนก็เบิ่งลมเข้าลมออกซะก่อน 1 นาทีก็เป็นอานิสงส์อยู่เด้ เฮารู้ไว้ใช่ว่า บ่าแบกหาม ว่าสิกลับบ้านเก่าอีหลี สิไปอีหลี ก็คิดหาอันใดก็บ่พ้อเด้บัดนี้ บ่มีความสุขเด้ คันบ่คิดหาลมหายใจเข้าออกอะ คันบ่คิดหาบุญน่ะ เพราะฉะนั้น มื้อนี้ก็ถือว่าเป็นมื้อสำคัญ วันหนึ่งซึ่งท่านผู้กำกับได้ปรารภกับคณะกรรมการวัด กับปรารภกับหลวงปู่เนี่ย อยากได้ถนนหน่อยๆ หนึ่งดอก ก็เลยปรารภว่าอยากได้ถนนแล้วก็อยากฉลองถนนบาดนี้ เนี่ย ก็เลยฉลองก็ดีอันหนึ่ง จะถือโอกาสได้เฮ็ดบุญเฮ็ดกุศลให้พวกจิตวิญญาณยังเวียนว่ายตายเกิดในโลกสงสาร บ่มีผู้พาเฮ็ดนำเลยเฮ็ดจักเทื่อจักโดนแล้ว จิตวิญญาณคอยบุญจากญาติพี่น้องเด้ ผู้เฮ็ดกรรมหนักๆ ไว้อะ คันผู้บ่เฮ็ดกรรมหนักนั่นบ่มีปัญหา เฮาเฮ็ดเพื่อไว้ เขาก็เว้าอยู่บ่เซาตั๊ว อุทิศหาพ่อแม่พี่น้อง ข้าวคำถวายหยังก็พ่อแม่พี่น้อง ญาติพี่น้อง เจ้ากรรมนายเวรทั้งหลาย ก็ว่าอยู่จั่งซั้นตั๊ว อันนี้ก็ฉันใดก็คือกัน เอามาร่วมกันเฮ็ดกันทำ ก็เป็นสิริ ก็เป็นมงคลแก่ผู้ยังมีชีวิตอยู่ ก็ได้คติเตือนใจ หรือลมหายตายจากไปแล้วก็ได้รับทราบด้วยญาณวิถี ว่าเพิ่นเฮ็ดบุญกุศลให้อย่างยิ่งใหญ่เป็นตัวครั้งนี้ ยิ่งใหญ่เด้ บ่เคยมีเฮ็ดจักเทื่อเด้ ถ้าหลวงปู่บวชมานี่ ได้มาสวดมัทธิกาให้โรงพยาบาลปราสาท ในโรงพักหมู่นี่ก็มีแต่เขตปราสาทหมด นั่น จิตวิญญาณเวียนว่ายตายเกิดอยู่ ได้รับทราบแล้วก็ไปดีถึงสุข นั่นน่ะ ผู้ยังมีชีวิตอยู่ก็ได้เฮ็ดบุญกุศลต่อก็ไปดีถึงสุขคือกัน โดยเฉพาะคำว่าเฮ็ดบุญ อันแปลออกว่าอนิจจาก็ว่า จงเร่ง สังขารร่างกายไม่เที่ยง เราเกิดมาสังขารไม่เที่ยง คือแก่เจ็บตาย จงเร่งขนขวายก่อสร้างบุญกุศล สวดมนต์ไหว้พระบำเพ็ญทานศีลบุญ ที่ยังมีชีวิตอยู่นี่เถิด นะ อย่าทันให้ความตายมาถึง ถ้าความตายมาถึงเข้าแล้ว ก็เสียทีที่ได้เกิดมาเป็นมนุษย์ ที่ได้พบพระพุทธศาสนานี่ทีเดียว เพิ่นสวดข้อนี้เด้ ให้คนเป็นได้ฟัง เข้าใจนำเด้ คำว่าอนิจจานี่ บ่สวดบ่ได้ คนเราก็แลกเอาของมาวางบังสุกุล สวดบังสุกุล สวดอนิจจา บ่ได้ซักบังติกา ซัก จั่งซั้น บ่ได้เซาจักงานเด้ สวดวันใดมัทธิกาแล้วก็อนิจจา วัฏสังขารา ก็เหตุก็แปลว่าเตือนเฮาผู้ยังมีชีวิตอยู่นำ จิตวิญญาณ จิตวิญญาณยังเวียนว่ายตายเกิดในโลกในสงสารก็ทราบแล้วเด้อ ให้ระลึกเด้อ ระลึกน้ำใจเด้อ ก่อนหลวงปู่สิจะถา ญาติพี่น้องผู้ใดก็มีทุกคนนั่นละ พ่อแม่พี่น้องเจ้ากรรมนายเวรหรืออีหยังก็ระลึกน้ำใจ เพิ่นใส่น้ำขวดนี่บ่ถึงดอก เพิ่นใส่น้ำใจจั่งถึง มีพระเจ้าพระสงฆ์เป็นสักขีพยาน พาเฮ็ดพาทำเฮา ออกตนญาติโยม โดยเฉพาะมื้อนี้ก็วันศีลวันพระ ยังอุดมสมบูรณ์ เพิ่มบุญกุศลเข้าไปอีก ให้ระลึกตั้งใจเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพี ติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุ ขิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ เอา อะระหังพร้อมกัน อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ ปัจจัยกับคณะกรรมการก็เฮ็ดรวบรวมกัน ให้ทางคณะกรรมการซะ กรรมการวัดป่ากุง เพราะว่าถนนก็เฮ็ดไปเรียบร้อยแล้ว ยังแถวใส่บาตรเด้อบาด ยังแถวใส่บาตรเด้อบาด ก็จะนั่งใส่บาตรเด้อ หลวงปู่เก็บแล้ว ยืนตรงๆ เคารพด้วยใจก็บ่เป็นหยังหรอก